สวัสดีพี่น้อง สบายดีสู่ผู้สู่คนครับผม มามื้อนี้เฮามีโอกาสมาแม่น้ำชีพี่น้องนะ อันนี้กะแพคู่ตาแพเนาะ ซี้ฮักซี้หวงซั่นพี่น้องว่า เดี๋ยวเห็นบ่ เดี๋ยวเห็นบ่ ซี้ฮักซี้หวง เพิ่นเฮ็ดเตรียมไว้ใส่สงกรานต์เลยพี่น้อง มีโอกาสก็มาเที่ยวได้พี่น้องนะ แพตาผู้ ไปเว้าผิด แพตาผู้ครับผม แพตาผู้ มากับแพว่า กับอ้ายจงรีเทิร์น แพตาผู้ ฮะ มี Wi-Fi ด้วย เอาหยังคือของข้อจังซั่น ตัดริบบิ้น ตัดริบบิ้นบ่ เพิ่นบ่ทันเปิดบ่ เปิดแล้วบ่จ้า ถ่ายรูปก่อนปะ โอ้ งามงามงามพี่น้อง มาแต่เช้าจักหน่อย ถึงแล้ว ซี้ฮักซี้หลง ครับผม ถึงแล้ว ถึงแล้ว พุ้นน่ะ ไป เข้าไปเบิ่งข้างใน ทางลงก็สิประมาณนี้พี่น้อง ก็อาจสิสั้นแหน่เนาะ ก็ย่างค่อยๆ ย่าง พุ้นน่ะ แพเพิ่นเป็นร้อยกว่าหลังครับผม มันต้อนรับนักท่องเที่ยวช่วงสงกรานต์เด้อพี่น้องเด้อ มา อู้ มา มา สถานที่ท่องเที่ยวติดแม่น้ำชีครับผม อันนี้แม่น้ำชีครับผม เนาะ นี่แพเพิ่น มีเป็นร้อย สั่งอาหารกินได้ครับผม อ่ะ เดี๋ยวมาชมบรรยากาศ อ่ะ เดี๋ยวค่อยติดตามครับผม ขอไปนั่งแพก่อน เดี๋ยวตะหน่อยสิตกน้ำนี่น้อง อุ้ย เป็นพักเลยพี่น้อง คนนี้บอกว่าถ่ายรูปก่อน พี่ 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 แพยาวบ่ ผู้ใดอยากมาเที่ยวร้อยเอ็ดช่วงสงกรานต์พี่น้อง แนะนำแพตาพูเด้อพี่น้องเด้อ บ่ได้ค่าโฆษณาเด้อ แต่ว่าแนะนำให้เพิ่นซื่อ ๆ สงกรานต์ไม่มีน้ำแล้ว สงกรานต์นี่สุดยอดเลยพี่น้อง มาเล่นน้ำนี่ น้ำไหลแบบนี้ น้ำไหลตลอดเด้ครับ น้ำชีเด้พี่น้องนี่ นี่ อ่ะ ถ่ายบรรยากาศให้เบิ่ง วิวงามๆ ครับผม มานั่งพักผ่อน มานั่งหย่อนใจกัน มาสงกรานต์ ตัวหลายๆ พันอยู่ มากินมาเที่ยวได้ครับผม อ่ะ กินหยังล่ะ ห้วย ทอดปลากรอบมากินพร้อมพี่น้อง เศรษฐกิจไม่ดีอะ จากปลาตอนแค่นี้เหลือแค่นี้ อุ้ย นี่ละปลา อันนี้ปลา ปลาเหมือนที่เขาขายที่นี่นะ ปลาครอบครองครับผม แม่น ขายด้วยกัน ขายคือกันครับผม ไม่ใช่ว่าขายไม่ เจ้าของไม่กิน นี่กินให้ดูเลย กิน กินครับผม คุณเดาแน่นี่ ถุงละ 100 นี่ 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 ปลาครอบครอง เดี๋ยวตะหน่อยเอาออกให้เบิ่ง นี่ ปลาครอบครองครับผม กรอบ ผู้ใดสนใจก็สั่งแพว่าได้ครับผม อันนี้ปลาซิวแก้ว นี่ปลาซิวแก้ว อร่อยทุกอย่าง อันนี้ปลาครอบครองครับ กรอบๆ ทอดสะดุ้งน้ำมัน แซ่บๆ ครับผม มา เดี๋ยวรอสั่งอาหารนะพี่น้องเนาะ แล้วก็ค่อยติดตาม สั่งแล้วครับ สั่งแล้ว แพว่าสั่งหยังเนี่ย สั่งไก่ สั่งไก่ สั่งตำส้ม ตำส้ม แล้วก็ ยำวุ้นเส้น ผมสั่งฉี่ช้าง ก็เขาบ่สั่งบ่ ยัง อ๋อ ยัง เดี๋ยวตอนจักหน่อยจังสิสั่งเขา อ๋อ จวดก่อน สั่งให้แกฟัง บ่ได้จวดเด้อพี่น้อง เอาไงเอาฟังเอา ปกติมันจะมีเด็กผู้หญิงอ่ะ สงสัยมันไปเรียนหรือเปล่า ไปไหน ไปเรียนนี่ไง มื้อนี้วันเสาร์ อ่ะ ไม่เรียน เข้าวัด เข้าวัด เข้าวัดทำบุญ ชื่อพิมพ์ ครับ แซ่บๆ ที่คิวปิ้งนะ โอ้ ย มาพักผ่อนเด้อเธอ สิมาขายของอีก ฮะ โอ้ ออเดอร์เข้ามาไม่ตอบลูกค้า ลูกค้าด่านะ พามาพักผ่อนยังสิมาขายของอีก โอ้ เอาใจลูกค้าไปก่อนนะ สุดยอด เดี๋ยวไม่ขายก็ได้นะ ลูกค้าก็ด่า กะสั่งเขามาได้พี่น้อง เรื่อยๆ ครับ เว้าหยอกแล้วซื่อ ทอดกรอบ ๆ อย่างนี้มันไม่สดแล้วนะ กับแกล้ม ก็ได้ครับ แต่ถ้าสดแล้วปล่อยลงน้ำสักพักหนึ่ง ก็กลับขึ้นมา แม่น้ำชี กับปลาแม่น้ำชีนี่แหละพี่น้อง ปลาแม่น้ำชี แม่น้ำยังนี่แหละ บ้านตาหน่อย แม่ครับ กว้างดีนะ อันนี้อำเภอธวัชบุรีเด้อพี่น้องเด้อ ธวัชดินแดงเลย งานเข้ามาแล้ว พี่น้องบัดนี้ สั่งอาหารเรียบร้อยแล้วครับผม ป๊าด ได้หยังกินแน่ล่ะ โอ้ คือสะท้อนเสียง สวัสดีค่ะพี่น้อง ปาด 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 ไก่ย่าง เอ้ย พี่น้อง มา มา แซ่บแล้ว ซี้หัวโนนครับผม กับส้มตำ กับยำพี่น้อง มาแซ่บๆ นำกันครับผม กับบรรยากาศ ติดชี แม่น้ำชีนะ อุ้ย แม่น้ำชีครับผม แม่น้ำหล่อเลี้ยงสายอีสาน แม่น สุดยอดครับ แต่ทุกวันนี้ไม่มีปลาแล้ว เริ่มจะไม่หล่อเลี้ยง มาแซ่บๆ นำกัน จุ่มกระดูก มา จวดจาดนำกันครับผม เดี๋ยวยับกล้องก่อน หอมนะ หอมกะทิ กล้องตกน้ำนี่กูว่าได้งมเอาเนี่ย ไม่เป็นไร กันน้ำ ไม่ มา ต้องไปโหน โหนเลย จ้ะพี่น้อง มาเด้อครับ มาแซ่บๆ นำกันครับผม ไมโครโฟนเก่ามาอยู่ตัว เออ นั่นแหละ เสียบ เออ เออ เนี่ย ตรงกลาง เลี้ยงเสียง ไม่ได้ยินเสียงเลย คุยกันบ่ได้ยินเสียงเลยนี่ โอเคปั๊บ ลาก อ่ะ เดี๋ยว จัดพื้นที่แป๊บนึงครับผม มื้อนี้วันพระ เฮาบ่ได้ตกปลาตกหยังดอก เฮามาเที่ยวครับผม จ้องตูด เฮ้ย ตาดีแท้ เซ็กหรือยังนะคะ อ่ะ จวด ปรับหมดเลยเหรอ ปรับหมดแล้วใช่ไหม ปรับไว้เรียบร้อยแล้ว เอ้า คือบ่สั่งข้าว บ่แล้ว กับข้าวหลายเติบ กินนี่ก่อน หนาวจักหน่อยพี่น้อง มันหนาว มันหนาว พวกน่ะ ไก่ จ้องตูด กินกับตำหู สุดยอด ไปทั้งหมด ผู้ใดอยากมาเที่ยวก็มาเด้อพี่น้องเด้อ โขงเอียงก็ โนนหัวชี โนนหัวชี อาหารก็บ่แพงครับผม ตาหน่อยมาลองแล้ว มื้อนี้ เดี๋ยวพาน้องจงมา ครับ พามาแต่เช้าเนี่ย เอา ตรงโรย น่าสวยคนหลาย ด้วยตักใส่ครับ ผู้ใดอยากได้ปลาซิวกับปลาหยังก็แม่ เอาข้าวไหม อันนี้ปลาหยังก็ จับของบ่ หยังก็ กาบของบ่ หยัง ปลาอะไรมา ครอบครอง หยังวะ ลืมชื่อจ้อย ครอบครอง เอาอะไร น่ะ ครอบครอง เออ นี่พี่น้อง ตัดกับตำหู ครับ ตกใจ โอ้ย ไม่รู้จะเลือกชิ้นไหนดี ตัวฟังนะ สีสันเนี่ย จ้า สีสัน แซ่บจ้ะ ไม่ มีโอกาสก็มาพี่น้อง มาเที่ยว เผ็ดมาก หน้าสงกรานต์นี่คนเต็มเลยล่ะ ราคาถูกนะ โรยปลาใส่ เราฟังตัวเท่าไหร่นะ 200 กว่าบาทเอง ใช่ปะ แม่น ประมาณนั้น ยังเมนู เอา หายไปเลย 280 แค่ไก่บ้านนี่ตัวหนึ่งเนี่ยตัวใหญ่ได้เนี่ย ไก่บ้าน ตัวหนึ่งมันเกือบ 200 อะ ย่างหอมๆ ค่าฟาง ข ผ่านคันนี้เขาเหรอ น้ำจิ้มเพิ่นก็เอามาให้นี่ สอง สอง เนี่ยอร่อย ไก่ น้ำจิ้มไก่ ชื่อเพิ่นมันเข้ากัน กันล่ะ ไก่บ้าน ครับ ยำเส้นวุ้น ยำวุ้นเส้น ซี่ฮักซี่หลง ทะเลร้อยเอ็ด ดังครับผม ลองเสิร์ชเข้าไปเบิ่งกันครับ บ่มีปลาดอกจง น้ำไหลผ่านตลอด น้ำไหล น้ำสะอาดพี่น้อง พาเด็กน้อยมาเล่นน้ำก็ได้ น้ำบ่เลิกครับผม น้ำเพียงเลย ขนาดนะ เพียงหัวเข่า ยังไม่ถึงหัวเข่านะ มันยังไม่เปียกนะ เพราะว่ามันเป็นจุดที่มันกว้างนะ น้ำมันก็เลยลดความลึก เดี๋ยวน้ำไหลผ่านตลอด อากาศเย็นดี แพยาวเลย แพยาวครับผม แอร์ธรรมชาติ แอร์กี่ครับ หนาวเลยแหละ ส้มตำมาย่างแซ่บ กินอย่างเดียวครับ ช่วงนี้ เสียงก็จะเงียบๆ หน่อยนะครับ อันนี้จะเสียงหนัง บอกเขาอยากเปิดเพลงอยู่ แต่ว่าตาหน่อยสั่งให้เขาเอาปิดเพลงก่อน เส้นใหญ่ ท่านได้มีลูกค้า เขาต้องจะติดลิขสิทธิ์ไหมพี่น้อง ช่วงโลว์ซีซั่น สายๆ คนเยอะ สายๆ สายๆ คนเยอะ ตัวเดียวโพด แซ่บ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  ตำหูสุดยอดเลย สะใจเนาะ ลุงเวียดบ่ได้มานำ ลุงเวียดกลับบ้าน คิดฮอดรถ คิดฮอดเมีย สุดยอดเลยว่ะ กระดาษเช็ดชู่มันน่ะ ว้า กับข้าวกันราคาถูกพี่น้อง ส้มตำเนี่ย 40 บาท กินได้ ชิวๆ เท่ากับร้านค้าทั่วไปเนี่ย แม่น อ่ะ เดี๋ยวหน่อยถ่ายรีวิวให้เบิ่ง นี่ ควนส้มตำสีสัน กับยำวุ้นเส้น ไก่ แซ่บๆ นำกันครับผม ซี่ฮักซี่หลงนี่แหละ มึงปวดมึงแค่ มึงแค่ ยาวเลย น้ำไหลตลอดครับผม โอ้ เผ็ด เผ็ดป่ะ นี่นะ จุดจ้าดดิ อะไร จุดจ้าดดิ ขาดไปแล้ว เอา บักม่วงขาดไปได้ครับผม เขาเจ้าบ่ขาย เฮาก็ห่อมา อันนี้ มาแซ่บนำกันครับผม ครับ จงน้ำมันพี่หน่อย พามาเล่นน้ำ จักหน่อยพุ่นละ จังสิเล่นน้ ำ จักหน่อยเดี๋ยวเดินข้ามโชว์ให้ดู ครับผม เดินได้นะ เดินข้ามแม่น้ำชี ข้ามแม่น้ำชี เดินไปเดินมาจุ๋ม ตกร่องเลย เผอิญเขาถมแค่ตรงนี้ ตรงนี้เขาไม่ถม กับข้าว ไม่หลาย แซ่บเติบ แซ่บ อิ่มบ่ครับ ไปเรื่อยๆ กินเสร็จก็นอน คนละแพเลยเนี่ย กินเสร็จก็นอนได้เด้อพี่น้องเด้อ แต่ว่ามื้อลูกค้าเขาเจ้าหลาย เขาเจ้าก็อาจสิเกรงใจเพิ่นแหน่จักหน่อย อื้อหือ ยำเลยเหรอ เออ ปลากรอบโรยกับตำบักหุ่งนี่สุดยอดเลย เป็นไง เผ็ดมากเหรอ เอฟเฟกต์ เอฟเฟกต์เผ็ด อื้อหือ จะแต่หน่อยก็ฮูปากเลย ดูก็รู้ว่าเผ็ด มันเป็นอัน ใช่บ่ พริกหลาย อ๋อ มีนกนั่นด้วยนะ นกขาวๆ อะ จิ้มส้มตำ รปภ. กำลังเจ้าหน้าที่ตำรวจเฝ้าหน้าน้ำสากล คอยกินปลานั่นน่ะ เออ แซ่บ บรรยากาศดีวะเนาะ แน่นอน กินแล้วหลับ ตื่นขึ้นมาทีคนเพียบเลย แซ่บพี่น้อง แซ่บ บอกได้คำเดียวว่าแซ่บครับผม ต้องมาครับผม สี่หัวโนน ทั้งแซ่บทั้งแสบ แพตาพูครับ ขอบคุณหลายๆ ครับผม แพตาพูน ตาพูนใช่ไหม ตาพู ตาพู ฮะ แพ โอเคเนาะพี่น้องเนาะ ขอบบุญขอบคุณหลายๆ ครับผม มากินข้าวปลากัน บ่แม่นกินข้าวปลาดอก กินแพ มื้อนี้วันหยุดก็เลยพากันมารีแลกซ์จักหน่อย ผู้ใดสนใจสินค้าแพรวาก็สามารถสั่งซื้อเข้ามาได้เด้อพี่น้อง โอเคครับ ส่งของวันจันทร์จ้ะ ส่งของวันจันทร์ ขอบบุญขอบคุณหลายๆ ครับ สวัสดีครับ